సో మీరేమో డిఎంకే ఒరిజినల్గా, ఆయన ఏడిఎంకే. మీ ఇద్దరికి అసలు ఎట్లా వచ్చింది ఫ్రెండ్షిప్? దేర్ వాజ్ పొలిటికల్ ఫ్రెండ్షిప్ లేదు. ఆయన అప్పుడు డిఎంకే జాయిన్ చేశారు. వెన్ ఐ వాజ్ అచ్చా, మీరు అసలు ఇండస్ట్రీలో కూడా మీరు మంచి ఫ్రెండ్స్ కదా, బిఫోర్ యువర్ మ్యారేజ్ అండ్ బిఫోర్ హిజ్ మ్యారేజ్ ఆల్సో. వెన్ హీ వాజ్ జాయినింగ్ ఈ డిఎంకే, నేను ఫోన్ చేసి ఆయనకి చెప్పాను, బికాస్ ఐఎమ్ వెరీ క్లోజ్ టు ద ఫ్యామిలీ. కలెక్టర్ గారు నన్ను కూతురులాగా చూస్తారు. ఆ ఇంట్లో కూర్చుంటాను, వాళ్ళు మాట్లాడడం నాకు అంతా తెలుసు. వాళ్ళకి సినిమా వాళ్ళంటే వాళ్ళకి ఇష్టం లేదు. ఓకే ఓకే, సో ఐ టోల్డ్ శరత్, ఐ సెడ్ ఐ డోంట్ థింక్ యూ షుడ్ జాయిన్. మిమ్మల్ని అంటే ఇష్టపడ్డారు, సినిమా వాళ్ళంటే ఇష్టం లేకపోతే? నన్ను ఎంఆర్ రాధా కూతురుగా చూసారు, బికాజ్ మై ఫాదర్ అండ్ వెరీ గుడ్ ఫ్రెండ్స్. కలెక్టర్ అని పేరు ఇచ్చిందే మా నాన్న. టైటిల్ ఇచ్చింది మై ఫాదర్. సో దే ఆర్ రాధా కూతురుగా చూసి, సో హీ వాజ్ లైక్ దాట్. సో ఐ టోల్డ్ హిమ్ ఐ డోంట్, అండ్ దే న్యూ ఐ వాజ్ నాట్ అ కాంపిటీషన్ టు ఎనీబడి. నేను వచ్చి పొలిటికల్ అంబిషన్ లేదు. నేను వాళ్ళే చెప్పారు, నీకు ఏదైనా కావాలా, నీకు ఈ పోస్ట్ కావాలా? ఐ సెడ్ నో, ఐ డోంట్ వాంట్. సో వాళ్ళు దే వర్ వెరీ కంఫర్టబుల్ విత్ మీ. ఓకే, because they knew who I was. Then appudu Sarathkumar kuda join avadu anukunnada? We were just friends. Ade just friends ade nenu. Then I told him, I don't think DMK is a party for you. Nenu cheppanu. But then he became an MP. After he got married to me, he was made the Rajya Sabha MP. So he was a member of parliament. They have a very different outlook towards actors, because వాళ్ళకి పెద్ద లెసన్ వచ్చి ఎంజిఆర్ గారు. సో అది ఎప్పుడు వాళ్ళ మైండ్లో పెట్టుకుంటారు, హంటింగ్ ఉంటుంది వాళ్ళకి. అంటే వాళ్ళు సరదాగా మాట్లాడేటప్పుడు వాళ్ళు అంటారు, ఈ సినిమా వాళ్ళు మాత్రం ఎంకరేజ్ చేయకూడదు. ఇప్పుడు పక్కలో బల్లి అనుకుంటూ ఉంటారు వాళ్ళు, ఎందుకంటే ఎంజిఆర్ అదే కదా, ఆయన గ్లామర్ తోటే కదా కరుణానిధిని పుషేషర్ చేసేసి రూల్ చేయగలిగాడు, సీఎం అయ్యాడు. అందుకని వీళ్ళు ఎవరన్నా పెట్టుకుంటే మనకు కూడా ఎప్పటికప్పుడు థ్రెట్ అనుకుంటారు అనుకుంటా. బట్ ఐ హావ్ నోటిస్డ్ అండి, ఈ పాలిటిక్స్లో వాళ్ళందరికీ ఆ భయం ఉంది, ఎవరికైతే. ఇట్ కుడ్ బి ఈవెన్ జయలలిత గారు కూడా కొంచెం ఎక్కువగా వాళ్ళు అంటే వై అంటారు. సో దట్ ఐ థింక్ ఆల్ ఆఫ్ దెమ్ హ్యావ్ టు హ్యావ్ దట్ ఇన్సెక్యూరిటీ ఉంటుందిగా, అది ఉండాలని అనిపిస్తుంది. అంటే ఇట్ హాస్ టు బి ఎ ట్రేట్. కాదు, వాళ్ళ స్ట్రెంగ్త్ ఏంటి? జయలలిత స్ట్రెంగ్త్ గ్లామరే కదా, సినిమా ఆర్టిస్ట్. ఎంజిఆర్ ఇంటెలిజెన్స్ అనేది సబ్సిక్వెంట్గా డెవలప్ అయింది. డెవలప్ అవ్వాలా, రికగ్నైజ్ చేశారు. సో అది ఉన్నప్పుడు ఏంటంటే ఏ స్ట్రెంగ్త్ మనం వచ్చామో ఆ స్ట్రెంగ్త్ మీకు కూడా ఉందనుకోండి, అమ్మో కొంచెం రాధికను దూరంగా పెట్టాలి. 100%. I think that was Sharath's drawback. That was his drawback with all the parties, because they all felt threatened by him. ఈయనకేమో ఇది దీంతో పాటు అడిషనల్ క్వాలిఫికేషన్ అంటే కమ్యూనిటీ స్ట్రెంగ్త్, గుడ్ లుకింగ్ యాక్టర్, మాస్, బోల్డ్, వెరీ బోల్డ్ అండ్ హెల్పింగ్ నేచర్. ఈవెన్ కర్ణన్ కూడా చాలా సిగ్గుపడతారండి. ఐ షుడ్ టెల్ హిమ్, ఈవెన్ కర్ణన్ విల్ ఫీల్ షై. సో he's a very people's person, but that's his quality. నేను ఎన్నిసార్లు చెప్పినా he doesn't listen. పనిచేస్తుంటాడా అడిగిన వాళ్ళందరూ? అవును, అడిగితే అప్పుడు నేను యాక్ట్ చేసేటప్పుడు అప్పుడు నాకు శరత్ కొంచెం ఫ్రెండ్గా తెలుసు. అప్పుడు ఒక 2-3 మంది మాట్లాడుతున్నారు, బాబు నువ్వు స్ట్రైట్గా శరత్ గారి దగ్గరికి వెళ్ళి ఏడు, కాలు పట్టుకొని నేను చచ్చిపోతానండి అని అడుగు, ఆయన ఇమ్మీడియట్గా 2 లక్షలు ఇస్తారు, తీసుకెళ్ళు అని వాళ్ళు అడ్వైస్ చేసుకుంటున్నారు, వాళ్ళు అందరు ప్లాన్ చేసుకుంటున్నారు. నేను విన్నాను, నేను ఫోన్ చేసి చెప్పాను, ఏంటి శరత్ చాలా హెల్పింగ్ నేచరా నీకు? వై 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 ఐ సెడ్ ఐ హర్డ్ సంబడి టాకింగ్ లైక్ దిస్, ఇలా మాట్లాడని విన్నాను, జాగ్రత్తగా ఉండండి. చా అలా ఉండదు అని. పాపం, హిస్ లాస్ నాట్ మైన్. కానీ ఇప్పుడు ఇదే కదా. Yeah, but I still no control on it. అంతేనా? మరి ఏమో ఆయన షోలోనేమో అంత కంట్రోల్ ఆవిడదే అన్నారు. అలా ఊరికే అంటారు, ఇమేజ్ కోసం. ఇప్పుడు భయపడుతున్నారు అనుకుంటున్నాను. లేదు, he doesn't listen. అంటే ఇంతవరకు తన ఒరిజినల్ క్వాలిటీస్ని జస్ట్ లైక్ దట్ తీసి పక్కన పెట్టలేదు కదా. ఐ అండర్స్టాండ్ దట్. సి నేను వచ్చి ఆయన్ని ఒక ఇండివిజువల్గా చూస్తున్నాను. An individual person who has his own individuality. I cannot go and change a person's individuality. It's not right. Plus ఏంటంటే
అది మంచే, ఓకే, ఎవడో సంబడి మస్ట్ బి చీటింగ్ అని మోసం చేస్తే చేసి ఉండొచ్చు, కానీ మంచోడు. ఇట్స్ హిస్ గుడ్నెస్, దట్స్ ఇట్. అదే చెప్తున్నా, ఇప్పుడు ఎవరికో సాయం చేయాలనే మంచితనం ఎంతమందికి ఉందండి వాళ్ళు రేపు, అది మంచి క్వాలిటీనే కదా. అట్లా కాకుండా సపోజ్ ఏ గ్యామ్లింగ్కో వెళ్ళి డబ్బులు బాగొడుతున్నాను అనుకోండి, అప్పుడు మీరు యూ కెన్ ఫైట్ టూత్ అండ్ నెయిల్, ఎస్, ఇంటికి రానివ్వకుండా ఆపేయచ్చు. గుడ్ ఐడియా. హి డజంట్ హావ్ ఎనీ ఆఫ్ దట్. అదే అండి, అది లేదు కదా. అవును. సో ఓకే, ఎలిజిబుల్ లేని వాళ్ళకి కూడా ఏదైనా చేస్తూ ఉండరు, ఇట్లాగే చేస్తారు సహజం. మీరు ఏంటంటే ఒక మనిషి మీద ఒక ఇంప్రెషన్ పడింది అనుకో. ఈసారి అండ్ బర్త్డేకి యూజువల్లీ లాట్ ఆఫ్ పీపుల్ చాలా మంది వస్తారు ఇంటికి ఆయన విష్ చేయడానికి. బట్ నేను యూజువల్గా ఒక 2 minutes వెళ్తాను, అందరికీ హలో హలో చెప్పి నేను నా పని నేను చూసుకుంటాను. వాళ్ళకి ఏదైనా ఇవ్వడము, వాళ్ళు యూనో జస్ట్ టేకింగ్ కేర్ ఆఫ్ ఎవ్రీథింగ్. ఈసారి చాలామంది యంగ్ పీపుల్ వచ్చారు, చాలామంది. సో ఐ వాజ్ జస్ట్ లుకింగ్ అట్ దెమ్ అండ్ ఐ హలో అన్నాను, మేడం అని, ఎస్ మీరెవరు అని అడిగాను. హీ ఓన్లీ ఎడ్యుకేటెడ్ మీ మేడం అని. అట్లీస్ట్ ఒక 40-50 మరి ఇంకా చాలు, అది ఓన్లీ ఎడ్యుకేటెడ్ దెమ్. అసలు అంతకంటే అచీవ్మెంట్ ఏంటండి? దట్స్ ద ఫస్ట్ టైం ఐ న్యూ. అసలు నాకు కూడా చెప్పలేదు. అదే అదే, I was very amazed. I was very proud of him. Yes. But I won't tell him that. ఇప్పుడు తెలుస్తుంది కదా. I don't know. But yes, I was very amazed. And అది వచ్చి మంచి విషయమే. అదే నేను ఎడ్యుకేటెడ్ చాలా మంది వచ్చి ఇప్పుడు కూడా అండి, మాకేదో ఒక పని సింగపూర్లో జరగాలి. సో ఎవరో చెప్పారు, ఆయన ఒక ఆయన ఉన్నారు, సో అండ్ సో ఉన్నారు, మీరు ఫోన్ చేస్తే ఆయన ఏదైనా హెల్ప్ చేయగలిగితే అయిపోతుంది, పని అయిపోతుంది. సో వీ కాల్డ్ అప్. సో శరత్ సార్, ఐఎమ్ శరత్ కుమార్ సార్, చెప్పండి సార్. లేదు నాకు సార్, మీరేంటి సార్, మీ బికాస్ ఆఫ్ యూ ఐఎమ్ ఇన్ దిస్ పొజిషన్, యూ హెల్ప్డ్ మీ, రిమెంబర్ సార్, యూ గేవ్ మీ దిస్, యూ గేవ్ మీ దట్ వీసా, నేను ఇక్కడికి వచ్చాను సార్, ఐఎమ్ ఇన్ అ పొజిషన్. సో ఇట్ వాస్ దేర్. అంతే కదా, ఇక అంతకంటే ఏం చెప్పండి. ఫెంటాస్టిక్. మరి మీరు ఇప్పుడు ఆయన ఎంత మెచ్చుకోవాలి? ఇప్పుడు వెళ్ళిన తర్వాత మెచ్చుకోండి. లేదు, ఎక్కువ అయిపోతుంది. ఇప్పుడు ఆయన సంపాదిస్తున్నాడా లేదా ఇప్పుడు కూడా? ఈ జర్నీ కదా ఈక్వల్ టు యూ ఆర్ మోర్? ఓకే, మరి అన్నప్పుడు కనీసం కొంత ఫ్రీడమ్ ఇవ్వండి. రైట్, నేను ఎప్పుడు అది కర్బ్ చేయట్లేదు. అంటే ఆయన అలా, బట్ హి ఆల్వేస్ థింక్స్ దట్ ఐ విల్ సే సంథింగ్, బట్ ఐ డోంట్ సే ఎనీథింగ్. అంటే నేను ఆయనతో మాట్లాడింది అపార్ట్ ఫ్రమ్ ది షో, కాసేపు వీ హ్యాడ్ ఇంటరాక్షన్, అనిపించింది ఏంటంటే వెరీ నైస్ స్వీట్ పర్సన్ అతను. యా, హి ఈజ్ ఎ వెరీ నైస్ పర్సన్.